ই মাছর নাম কিতা? গাড়ুয়া মাছ। এরপর ইলিশ মাছ, জিতা মাছ নানি? মাছ। আর যেটা দেখরা, এটা অইলো উসমানীনগর, আর বর্তমানে আমি আছি মৌলভীবাজার জেলাত। ওই দেখইন, কুশিয়ারা নদী। আসসালামু আলাইকুম, welcome to Sylheti online channel থাকি আমি শরীফুল আহমদ। আছি শেরপুর কুশিয়ারা নদীর পারো। আপনারা দেখতা পাররা, এখানো নৌকা দি অনেক ভাইয়াইন্তে তারা মাছ মাররা। ওই তো আর একটা নৌকা আইছে। আর একজন ভাই অনো গোসল কররা নদীর মাঝে, কুশিয়ারা নদীর। যত পানি বাড়ছে নদীর মাঝে, প্রচুর পানি বাড়ছে, প্রচুর পানি। পুরান বাজার আছি আমি এখানো। আমি আর এনাম ভাই, আমরা আইছলাম এখানো আসরর নামাজ পড়াত। তো নামাজ পড়িয়া আইয়া আমরা অউ সুন্দর দৃশ্য আপনারার মাধ্যমে ভিডিও করলাম। সুন্দর লাগের ভাই, সত্যি। মাশাআল্লাহ। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, ভালা নি ভাই? আলহামদুলিল্লাহ, ভালা আছি। আসলে আমি আর এনাম ভাই, তো এনাম ভাই আমরা দুইজন আইছি কুশিয়ারা নদীর যে সৌন্দর্য দেখাত, হয়তো আপনার মাঝে শেয়ার। এনাম ভাই, আপনি দিকে আইছেন, আপনার কেমন লাগের? আলহামদুলিল্লাহ, খুব ভালা লাগের। বর্তমান অবস্থায় খুব বাতাস দের ভাই, বাতাসটা কেমন লাগের একটু কইবা? আলহামদুলিল্লাহ, খুব শান্তি লাগের। শান্তি লাগের নি ভাই? খুব শান্তি লাগে। আচ্ছা, শহরো যেন বহুত মানুষ অকল থাকইন, বিভিন্ন শহর অকল, তারা তো ইলান বাতাস পাইন না। না। তারার উদ্দেশ্যে কুন্তা কইবা নি? শহরো যারা বাতাস মানে থাকইন, তারা তো বাসা বাড়িত থাকইন, তারা অনেক সময় চতুর্দিকে মানে বাসা বাড়ি, তাই বাতাস ঢুকতে পারে না, কি বাতাস ইলাখান থাকে না। আপনারা গ্রামো আইবা, গ্রামর মানে দৃশ্য অনুভব করবা, উপভোগ করবা, আর দেখবা অত সুন্দর বাতাস, আর এত বিশেষ করি এই যে কুশিয়ারা নদীর পারো আমরা এখন আছি, এত সুন্দর লাগের, এত ভালা লাগের, ইটা আপনারার মুখে কইয়া প্রকাশ করতে পারতাম নায়। বাস্তবে একদিন আইবা, আইয়া দেখবা, আলহামদুলিল্লাহ, খুব ভালা লাগের। জাজাকাল্লাহু খাইরান এনাম ভাই। আসলে এনাম ভাই আর আমি আইয়া কুশিয়ারা নদীর পারো থাকি আমরা ভিডিও করলাম। আমরা কই আমরার ভিউয়ার যারা আছইন তারারে আমরা একটু দেখাইলাই, খুব সুন্দর মানে কুশিয়ারা নদীর পার থাকি আমরা তুললাম। আর আসলে প্রচুর পানি বাড়ছে, ওই যে আপনারা দেখতা পাররা এখান পর্যন্ত কিন্তু ডুবাইলায়, ওই যে ঘর দেখতা পাররা, ঘরও ডুবাইলায় কিন্তু অলান প্রচুর পানি বাড়ছে। ওই দেখইন, আর আমার যে ওপার যেটা দেখরা, এটা অইলো উসমানীনগর, আর বর্তমানে আমি আছি মৌলভীবাজার জেলাত। ওই দেখইন কুশিয়ারা নদীর অনেক পানি বাড়ছে, এখানর মাঝে অনেক মানষে গোসল করইন, এরপরে নৌকা দি তারা মাছ মাইরা লইয়া, ফ্রেশ মাছ। এই যে নদীর মাঝে প্রচুর মাছ পাওয়া যায়, প্রচুর মাছ পাওয়া যায়। কুশিয়ারা নদীর মাছ, খুব ফ্রেশ মাছ। ই মাছর নাম কিতা? গাড়ুয়া মাছ। গাড়ুয়া মাছ, ও মাত্র মাইরা লই আইছো না নি? গাড়ুয়া মাছ নি? দি ওটা উদলাও চাইন, উদলাও চাইন ভাই। আর এরপর ইলিশ মাছ, জিতা মাছ না নি? মাশাআল্লাহ। ও, এনাম ভাই, এ কত আরামর বাতাস খাইরা। মাশাআল্লাহ, মাশাআল্লাহ। ভাই, কেমন লাগের? আলহামদুলিল্লাহ। ভালা লাগের নি? খুব ভালা লাগের রে ভাই। আর আমারও তো খুব ভালা লাগের আপনারে দেন এই প্রাকৃতিক দৃশ্যর মাঝে দেখিয়া। মাশাআল্লাহ, ওই তো। মাশাআল্লাহ। গ্রামর সৌন্দর্য, প্রবাস যারা আছইন, তারা কিন্তু খুব মিস করবা। এই যে নদীর যে পার, ইগুলা কিন্তু খুব মিস করবা প্রবাস যারা আছইন। এই নদী বায় অনেক নৌকা চলাচল অয়, বড় বড় জাহাজ, স্টিমার, বিভিন্ন ধরনর জিনিস সকল চলাচল অয় এই বায়। স্বাস্থ্যর লাগি খুব উপকারী আসলে। তো সকল ভালা থাকবা, সুস্থ থাকবা।